हेलो स्टूडेंट्स मैं नेर्चुकोबोतुन्न टापिक गैसेस स्टेट कैनेटिक मॉलिक्युलर थियरी आफ् गैसेस कैनेटिक मॉलिक्युलर थियरी आफ् गैसेस मन की सिक्स पोस्टुलेट्स उंटाई फर्स्ट पोस्टुलेट एंटो चूद्दाम ए गैस कंसिस्ट्स आफ् टाइनी पार्टिकल्स ईदर एटम्स आर् मॉलिक्यूल्स मूविंग रैंडमली सो मन की मैटर थ्री फेजेस सॉलिड लिक्विड गैस ओकेना सो मन की एदैना कूडा ई मूड फेजल्लोने एग्जिस्ट अवुतुंदी ऐदर सालिड आर् लिक्विड आर् गैस सो सालिड कोच्चेटप्पटिकी पार्टिकल्स अन्नी चाला दग्गरगा उंटाई आ पार्टिकल्स मध्यलो मध्य इंटरमोलिक्युलर फोर्स आफ् अट्राक्षन उंटुंदी अंदुके पार्टिकल्स अनेवी चाला क्लोज गा उंटाई लिक्विड कोच्चेटप्पटिकी पार्टिकल्स मध्य डिस्टेंस कोंचेम पेरुगुतुंदी अंटे सालिड तो कंपेयर चेस्ते लिक्विड लो इंटरमोलिक्युलर फोर्स आफ् अट्राक्षन अनेदी कोंचेम तग्गुतुंदी गैस लोकी वस्ते इंका आ पार्टिकल्स मध्य डिस्टेंस अनेदी पेरिगिपोतुंदी इंटरमोलिक्युलर फोर्स आफ् अट्राक्षन अनेदी इंका चाला तक्कुव उंटुंदन्नमाट वेन कंपेयर्ड टू लिक्विड अंटे सालिड लो इंटरमोलिक्युलर फोर्स आफ् अट्राक्षन एक्कुव उंटुंदी अंदुके मनकी पार्टिकल्स अनेवी चाला दग्गरगा उंटाई अंड सालिड इज मोर स्टेबल वेन कंपेयर्ड टू लिक्विड లిక్విడ్ కొచ్చేటప్పటికి ఇంటర్మోలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ అనేది తక్కువగా ఉంటుంది అంటే గ్యాస్ ఈ పార్టికల్కి మధ్య డిస్టెన్స్ ఎక్కువ ఉంటుంది సో ఇంటర్మోలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ తక్కువ ఉంటుంది గ్యాస్లోకి వచ్చేటప్పటికి పార్టికల్స్ అన్నీ చాలా దూరంగా ఉంటాయి ఇంటర్మోలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ చాలా తక్కువగా ఉంటాయి చాలా తక్కువగా ఉండడం వల్ల ఈ పార్టికల్స్ అనేవి ఇంత దూరంగా ఉంటాయి సో లిక్విడ్లో ఉన్న పార్టికల్స్ ఈ లిక్విడ్ ఈజ్ మోర్ స్టేబుల్ వన్ కంపేర్డ్ టు గ్యాస్ ओके सो एमन चेप्पार फर्स्ट पोस्टुलेट गैस कंसिस्ट्स आफ् टाइनी पार्टिकल्स ई टाइनी पार्टिकल्स एटम्स आर् मॉलिक्यूल्स अयिते इवि एला उंटायी अंटे रैंडम मोशन लो उंटायी रैंडम मोशन अंटे वाटिकि पर्टिक्युलर डैरेक्षन उंडदन्नमाट डैरेक्षन लेस् गा उंटायी अंटे अवि एदो ओक डैरेक्षन लो ट्रावेल चेस्तू उंटायी अन्नि पार्टिकल्स ओके डैरेक्षन लो ट्रावेल चेयवु ओकेना अवि इंडिपेंडेंट गा मूव अवुतू उंटायी ओके सेकंड पॉइंट द वॉल्यूम ऑफ पार्टिकल्स इज नेग्लिजिबल कंपेयर्ड टू द टोटल वॉल्यूम ऑफ द गैस सो सेकंड पॉइंट एंटी द वॉल्यूम ऑफ द पार्टिकल्स इज नेग्लिजिबल कंपेयर्ड टू द टोटल वॉल्यूम ऑफ गैस सो इदी गैस ओकेना सो मनम ओक पार्ट ओक टाइनी पार्टिकल तीसुकुन्नाम ई टाइनी पार्टिकल वॉल्यूम नेग्लिजिबल ఈ టోటల్ గ్యాస్ ఆక్యుపై చేసిన వాల్యూమ్తో కంపేర్ చేస్తే ఇది ఒక ఇంత వాల్యూమ్ ఆక్యుపై చేసింది టోటల్ గ్యాస్ అనుకుందాం ఇంత వాల్యూమ్లో ఈ పాయింట్ అనేది మనకి చాలా నెగ్లిజిబుల్ ఓకేనా అంటే ఈ గ్యాస్లో ఉన్న టైనీ పార్టికల్ ఆక్యుపై చేసే వాల్యూమ్ చాలా చాలా తక్కువ ఒక టైనీ పార్టికల్ ఎంత ప్లేస్ ఆక్యుపై చేస్తుంది చాలా తక్కువ వెన్ కంపేర్ టు టోటల్ వాల్యూమ్ ఆఫ్ గ్యాస్ ఓకేనా సో వాల్యూమ్ ఆఫ్ టైనీ పార్టికల్ ఈజ్ నెగ్లిజిబుల్ వెన్ కంపేర్డ్ టు వాల్యూమ్ ఆఫ్ గ్యాస్ టోటల్ వాల్యూమ్ ఆఫ్ గ్యాస్ ఓకేనా సో ఇది చెప్పేది సెకండ్ పాయింట్ థర్డ్ పాయింట్ దేర్ ఇస్ నో అట్రాక్టివ్ ఆర్ రిపల్సివ్ ఫోర్సెస్ బిట్వీన్ పార్టికల్స్ ద గ్యాస్ పార్టికల్స్ యాక్ట్ ఇండిపెండెంట్లీ టు వన్ అనదర్ ఇక్కడ ఆల్రెడీ మనం ఈ పాయింట్ డిస్కస్ చేసుకున్నాం గ్యాసెస్లో పార్టికల్స్ అనేవి ఎలా ఉంటాయని చెప్పాం ఫస్ట్ పాయింట్లో ర్యాండమ్ మోషన్లో ఉంటాయి అని చెప్పాం ర్యాండమ్ మోషన్ అంటే డైరెక్షన్లెస్గా అంటే ఇండిపెండెంట్గా తిరుగుతూ ఉంటాయి ఆ గ్యాస్లో ఉన్న పార్టికల్స్ ఎందుకు అలా తిరుగుతూ ఉంటాయి వాటి మధ్య ఇంటర్మాలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ is absent in gases andikane avi random ga tirugutu untai ledha independent ga tirugutu untai okay so next point collisions of the gas particles are elastic the sum of kinetic energy of the particles before collision and after collision is same so eppudaithe particles anavi ila random ga tirugutu untayo gas lo unna particles ila random ga tirugutu untayo appudu ఒక పార్టికల్ వచ్చి ఇంకో పార్టికల్తో కొలైడ్ అవుతుంది ఓకేనా
ఒక పార్టికల్ వచ్చి ఇంకో పార్టికల్తో కొలైడ్ అవుతుంది. ఈ కొలిజన్స్ని ఎలాస్టిక్ కొలిజన్స్ అంటాం. ఎలాస్టిక్ కొలిజన్స్ అంటే ఏంటి? రెండు పార్టికల్స్ తాలూకా కైనెటిక్ ఎనర్జీ బిఫోర్ కొలిజన్, రెండు పార్టికల్స్ తాలూకా కైనెటిక్ ఎనర్జీ ఆఫ్టర్ కొలిజన్ కేఈ, ఆఫ్టర్ కొలిజన్ కేఈ, బిఫోర్ కొలిజన్ సేమ్. ఆ రెండింటి కైనెటిక్ ఎనర్జీ బిఫోర్ అండ్ ఆఫ్టర్ కొలిజన్ సేమ్, అంటే కైనెటిక్ ఎనర్జీ అన్నలో ఎటువంటి మార్పు ఉండదు. సో నో నెట్ లాస్ ఆఫ్ కైనెటిక్ ఎనర్జీ. ఈ కైనెటిక్ ఎనర్జీ అన్నది ఇలా కొల్లైడ్ అవడం వల్ల లాస్ ఏమీ ఉండదు కైనెటిక్ ఎనర్జీలో. ముందున్న రెండు పార్టికల్స్కి కైనెటిక్ ఎనర్జీ ఎంత అవుతుందో, ఎంత ఉంటుందో, కొలిజన్ తర్వాత కూడా ఆ రెండు పార్టికల్స్ కి కైనెటిక్ ఎనర్జీ అంతే ఉంటుంది. నో నెట్ లాస్ ఆర్ నో నెట్ గెయిన్. సో అలాంటి కొలిజన్స్ని మనం ఏమంటాం? ఎలాస్టిక్ కొలిజన్స్. సో సింపుల్గా చెప్పాలి అంటే ఎలాస్టిక్ కొలిజన్ అంటే ఏంటి? నో నెట్ లాస్ ఆఫ్ కైనెటిక్ ఎనర్జీ అని చెప్పచ్చు. ఓకే, నో నెట్ లాస్ ఆఫ్ కైనెటిక్ ఎనర్జీ. అండ్ ఫిఫ్త్ పాయింట్, ది యావరేజ్ కైనెటిక్ ఎనర్జీ, ది యావరేజ్ కైనెటిక్ ఎనర్జీ ఆఫ్ గ్యాస్ పార్టికల్స్ ఈజ్ ప్రపోర్షనల్ టు ద కెల్విన్ టెంపరేచర్. సో ఇక్కడ చూద్దాం, మామూలుగా గ్యాస్ పార్టికల్ ఎలా ఉంటుంది? ర్యాండమ్ మోషన్లో ఉంటుందని చెప్పాం. సో అంటే ఇండిపెండెంట్గా మూవ్ అవుతూ ఉంటుంది. ఇలా మోషన్లో ఉన్న పార్టికల్కి ఏముంటుంది? కైనెటిక్ ఎనర్జీ ఉంటుంది. సో ఎప్పుడైతే ఈ పార్టికల్కి మామూలుగానే కైనెటిక్ ఎనర్జీ ఉంటుంది, ఎందుకంటే మోషన్లో ఉంది కాబట్టి. ఓకే, సో ఎప్పుడైతే ఈ పార్టికల్కి నేను ఎంతో కొంత టెంపరేచర్ ఇచ్చానో అప్పుడు ఈ పార్టికల్ ఏమవుతుంది? ఇంకా స్పీడ్గా మూవ్ అవుతూ ఉంటుంది. అంతే కదా, అంటే కైనెటిక్ ఎనర్జీ ఏమవుతుంది? పెరిగిపోతుంది. సో నేను టెంపరేచర్ ఇంక్రీజ్ చేస్తే కైనెటిక్ ఎనర్జీ ఏమవుతుంది? ఇంక్రీజ్ అయిపోతుంది. సో ఇలాంటప్పుడు ఏ రిలేషన్ చెప్తాం ఈ రెండింటికి? కైనెటిక్ ఎనర్జీ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు అబ్సల్యూట్ టెంపరేచర్. ఓకే, గ్యాస్ పార్టికల్ టెంపరేచర్ ఇంక్రీజ్ చేస్తున్న కొద్దీ గ్యాస్ పార్టికల్స్ కైనెటిక్ ఎనర్జీ కూడా పెరిగిపోతూ ఉంటుంది. ఓకేనా? సో లాస్ట్ పాయింట్, ద ప్రెషర్ ఎగ్జర్టెడ్ బై ఎ గ్యాస్ ఈజ్ ద రిజల్ట్ ఆఫ్ కొలిజన్స్ ఆఫ్ ద పార్టికల్స్ విత్ ద వాల్స్ ఆఫ్ ద కంటైనర్. సో ఇక్కడ మనకి ఒక కంటైనర్లో గ్యాస్ మాలిక్యూల్స్ ఉన్నాయి. మధ్యలో ఉన్న గ్యాస్ మాలిక్యూల్ ఇలా ర్యాండమ్గా అన్నిటితో కొల్లైడ్ అవుతూ ఉంటుంది. ఓకేనా, అన్ని డైరెక్షన్స్లో. సో నెట్ ప్రెషర్ ఏమవుతుంది అంటే అన్ని వైపులా ఈ పార్టికల్కి అన్ని వైపులా కొలిజన్స్ ఉంటాయి. సో నెట్ ప్రెషర్ మనకి జీరో ఉంటుంది. అంటే ఏంటి? ఇటున్న పార్టికల్తో కొలైడ్ అవుతుంది, ఇటున్న పార్టికల్తో కొలైడ్ అవుతుంది, ఇలా అన్ని వైపుల నుంచి ఎప్పుడైతే కొలిజన్ ఉందో నెట్ ప్రెషర్ జీరో. ఈ వాల్ పక్కన ఉన్న మాలిక్యూల్ తీసుకుందాం, ఈ వాల్ పక్కన యాటమ్ లేదా మాలిక్యూల్ తీసుకుంటే ఒక్క సైడ్ మాత్రమే కొలిజన్స్ ఉంటాయి, రెండో వైపు ఉండదు. ఎందుకంటే రెండో వైపు ఏముంటుంది? కంటైనర్ ఉంటుంది. రెండో వైపు మనకి వాల్ అడ్డొచ్చిందనమాట. ఈ వాల్ ఉంటుంది కాబట్టి రెండో వైపు కొలిజన్ జరగడానికి అవకాశం ఉండదు. ఓకేనా? సో ఈ పార్టికల్కి అలా కాదు, సెంటర్లో ఉన్న పార్టికల్కి అన్ని వైపుల నుంచి కొలిజన్ ఉంటుంది. సో ఎప్పుడైతే ఈ పార్టికల్కి ఒక సైడ్ కొలిజన్ ఉండదో గ్యాస్ మాలిక్యూల్స్లో ప్రెషర్ ఉండడానికి, ఇలాగే మనకి ఈ విధంగా మనకి ప్రెషర్ అనేది అరైజ్ అవుతుంది అనమాట. ఎప్పుడైతే మాలిక్యూల్ వెళ్ళి వాల్తో కొలైడ్ అయిందో అప్పుడు మనకి ప్రెషర్ అరైజ్ అవుతుంది. ఆ పాయింట్ చెప్పింది లాస్ట్ పాయింట్, ద ప్రెషర్ ఎగ్జర్టెడ్ బై ద గ్యాస్ ఈజ్ ద రిజల్ట్ ఆఫ్ కొలిజన్స్ ఆఫ్ ద పార్టికల్స్ విత్ ద వాల్స్ ఆఫ్ ద కంటైనర్. ఓకే, సో మళ్ళీ ఒకసారి రివైజ్ చేద్దాం. ఫస్ట్ పాయింట్ గ్యాస్ కన్సిస్ట్ ఆఫ్ టైనీ పార్టికల్స్ ఐదర్ ఆటమ్స్ ఆర్ మాలిక్యూల్స్ మూవింగ్ ఇన్ ర్యాండమ్ మోషన్. సో ఇలా వర్డ్స్ కొన్ని గుర్తుపెట్టుకుంటే సెంటెన్స్ మీరే ఓన్గా అయినా రాయొచ్చు, పాయింట్స్ పడతాయి. సో ఫస్ట్ పాయింట్ ఏంటి? పాయింట్స్, ఈ పాయింట్స్ ఉంటే మార్క్స్ ఈజీగా పడతాయి. సో ఫస్ట్ పాయింట్ ఏంటి? గ్యాస్లో టైనీ పార్టికల్స్ ఉంటాయి, అవి ర్యాండమ్ మోషన్లో ఉంటాయి. సెకండ్ పాయింట్, వాల్యూమ్ ఆఫ్ గ్యాస్ పార్టికల్స్ is negligible when compared to total volume of gas.
సెకండ్ పాయింట్ ఏంటి వాల్యూమ్ ఆఫ్ గ్యాస్ పార్టికల్ ఈజ్ నెగ్లిజిబుల్ వెన్ కంపేర్డ్ టు ద టోటల్ వాల్యూమ్ ఆఫ్ ద గ్యాస్ థర్డ్ పాయింట్ నో ఇంటర్మాలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఆర్ రిపల్షన్ ఎగ్జిస్ట్ ఇన్ గ్యాస్ మాలిక్యూల్స్ ఓకేనా గ్యాస్ మాలిక్యూల్స్ ఆర్ ఆటమ్స్ సో నో ఐఎంఎఫ్ నో ఇంటర్మాలిక్యులర్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఫోర్త్ వన్ కొలిజన్స్ ఆర్ కొలిజన్స్ గ్యాస్ మాలిక్యూల్స్ అనేవి కొలైడ్ అవుతుంటాయి సో ఆ కొలిజన్స్ ఎలాస్టిక్ సో మనకి గ్యాస్ కొలిజన్స్ ఆఫ్ గ్యాస్ పార్టికల్స్ ఆర్ ఎలాస్టిక్ గ్యాస్ పార్టికల్స్ అనేవి ఒకదానితో ఒకటి కొలైడ్ అవుతూ ఉంటాయి సో ఆ కొలిజన్స్ ఏవైతే ఉంటాయో అవి ఎలాస్టిక్ కొలిజన్స్ ఎలాస్టిక్ కొలిజన్స్ అంటే ఏంటి నో నెట్ లాస్ ఆఫ్ కైనెటిక్ ఎనర్జీ ఓకే ఫిఫ్త్ పాయింట్ సో ఫిఫ్త్ పాయింట్ ఏంటి మనకి ద యావరేజ్ కైనెటిక్ ఎనర్జీ ఆఫ్ గ్యాస్ పార్టికల్ ఈజ్ ప్రపోర్షనల్ టు ద కెల్విన్ టెంపరేచర్ సో యావరేజ్ కైనెటిక్ ఎనర్జీ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు కెల్విన్ టెంపరేచర్ సిక్స్త్ పాయింట్ ప్రెషర్ ద ప్రెషర్ ఎగ్జర్టెడ్ బై ఎ గ్యాస్ ఈజ్ రిజల్ట్ ఆఫ్ ద కొలిజన్స్ ఆఫ్ ద పార్టికల్స్ విత్ ద వాల్స్ ఆఫ్ ద కంటైనర్ సో ప్రెషర్ ఎలా అరైజ్ అవుతుంది ఈ గ్యాస్ పార్టికల్స్ మధ్య ఏదైతే గ్యాస్ పార్టికల్ ఉంటుందో అది ఈ వాల్తో కొల్లైడ్ అవ్వడం వల్ల మనకి ప్రెషర్ అనేది అరైజ్ అవుతుంది ఓకే సో ఇవే మనకి ఇన్ షార్ట్గా ఈ సిక్స్ పాస్టులేట్స్ని ఇలా ఈజీగా గుర్తుపెట్టుకోవచ్చు సో ఈ ఇలా గుర్తుపెట్టుకోండి సెంటెన్స్ మీ ఓన్గా డెవలప్ చేయొచ్చు ఓకే సో నెక్స్ట్ టాపిక్ ఐడియల్ గ్యాస్ రియల్ గ్యాస్ వాట్ ఈజ్ ఐడియల్ గ్యాస్ ఏ గ్యాస్ అయితే పీవీ ఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ కండిషన్ని సాటిస్ఫై చేస్తుందో ఆ గ్యాస్ ఐడియల్ గ్యాస్ సో ఏ గ్యాస్ అయితే ఈ కండిషన్ని పీవీ ఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ అంటే ఏంటి ఐడియల్ గ్యాస్ ఈక్వేషన్ ఇది అంటే ఇది ఐడియల్ గ్యాస్ అంటే ఏంటి అన్ని గ్యాసెస్ ఈ లాను ఒబే చేస్తే ఏ గ్యాస్ అయినా ఈ లాను ఒబే చేస్తే ఐడియల్ గ్యాస్ రియల్ గ్యాస్లో పీవీ ఈజ్ ఈక్వల్స్ టు ఎన్ఆర్టీ కండిషన్ అన్నది అప్లికబుల్ కాదు ఓకేనా ఇది ఫస్ట్ పాయింట్ సో ఐడియల్ గ్యాస్ అంటే ఏంటి పీవీ ఈజ్ ఈక్వల్ టు ఎన్ఆర్టీ కండిషన్ని సాటిస్ఫై చేయాలి రియల్ గ్యాస్ అంటే పీవీ ఈజ్ నాట్ ఈక్వల్ టు ఎన్ఆర్టీ సెకండ్ పాయింట్ ఐడియల్ గ్యాస్లో పార్టికల్స్ ఏమని చెప్పుకున్నాం టైనీ పార్టికల్స్ అంటే పాయింట్ మాసెస్ ఓకే రియల్ గ్యాస్లో ఉన్న పార్టికల్స్ ఎలా ఉంటాయట రిజిడ్ స్పియర్స్ అంటే మనం నెగ్లిజిబుల్ అని చెప్పాం కదా ఐడియల్ గ్యాస్లో ఆ గ్యాస్ పార్టికల్స్ అనేవి ఎలా ఉంటాయి నెగ్లిజిబుల్ అని చెప్పాం రియల్ గ్యాస్లో మనం ఆ పార్టికల్స్ షేప్ ఆ పార్టికల్స్ ఆక్యుపై చేసే వాల్యూమ్ని నెగ్లెక్ట్ చేయడానికి ఉండదు సో అవి ఎంతో కొంత వాల్యూమ్ ఆక్యుపై చేస్తాయి అని మనకి నెక్స్ట్ వచ్చే కాన్సెప్ట్లో వస్తుందన్నమాట సో అందుకే ఆ పార్టికల్స్ అనేవి పాయింట్ మాసెస్ కాదు దోస్ ఆర్ రిజిడ్ స్పియర్స్ థర్డ్ పాయింట్ నో ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఇన్ గ్యాస్ దెర్ ఇస్ నో ఫోర్స్ ఆఫ్ అట్రాక్షన్ బిట్వీన్ గ్యాస్ మాలిక్యూల్స్ ఇన్ ఐడియల్ గ్యాస్ థర్డ్ పాయింట్ రియల్ గ్యాస్లో ఏంటి ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఎగ్జిస్ట్ ఇన్ గ్యాస్ మాలిక్యూల్స్ ఓకేనా ఇవి మనకి ఇంపార్టెంట్ పాయింట్స్ వీటిని బేస్ చేసుకొని మనం నెక్స్ట్ వాన్ డెర్ వాల్ ఈక్వేషన్ని డిరైవ్ చేస్తాం